আনছি। আমি কাটাই আনছি। আমি কাটাইছি। আমি কইছি দিলাও। ইয়া মাবুদ, ইতা তো ইতা আমারে দি কইলি বাবা, ইতা অবস্থা লাগে। এই! ফুয়ার ফুয়াইন্তে মাতিত্রা হুনিয়ার কানে, বালা কাপড় নিত্রাগি মানে। কাপড় লইতা মনর সাধে, বাছা কারা অতা কিনতানি বাদে। কইলাম তারারে বাজারো তো গেছো, হননি আমারে বেছো। না অইলে ভাই হুনো, ঘরো আছে দুধর গাই, বেচিয়া কিনো, আমার কুনু আপত্তি নাই। উত্তর দেইন হুরুতার মায়, কইন আমার কুন্তা লাগতো নায়। বাবা, 200-250 টেকি হাড়ি দুই তিনখান দেখাও। বাবা, তুমার চউখে ইখান ফুটপাত লাগের নি, কইন চাইন? হে, ই কিতা মাত মাতরে ভাই? কাস্টমার লাগি কিলা ব্যবহার করা লাগে, অখান তুমি জানো না নি? আচ্ছা, ঠিক আছে রে বা। অউ যে তারা দুইওগে যে দুগু লাগাইছইন, ই দুইওগুর দাম কত? না বা চাচাজি, টেকা বেশ নায়, দুইওগিয়ে 22 দুগুনা 44 হাজার। 44? ওই। খালি পেটো গুড় গুড়, গুড় গুড় করের। মেঘো যেলা ডাকে, মেঘো। অলা আছে নালি ডাকিতে পেটর ভিতরে। ও, ইবা আইছে বৈশাখ মাইয়ার দিন। আর শরীলও করের ফিরিং ফিরিং। ইবা ঈদ এখান আইছে পয়সার চিন্তা। ফুয়ার বউ দুইটা আছইন, ইতার মন কাপড় কিনতা। পয়সা কড়ির নাই মিল, ইবায় আইছে ইলেকট্রিক বিল। 2 মাস অইছে বেতন নাই, ঈদো আইবা ফুড়ির জামাই, এনর জামা, হেনর জুতা, না দিলে চুকা তুতা, দেওয়া তো লাগবো ঈদর একটা সিন। ওই, কানো রে। আব্বা, ও আব্বা। কিতা গো? ডাকিলাম আমার ফুয়ারে, তুমি তান দিকে আইগেলায়, কিতা ব্যাপার? আব্বা, ঈদ আইছে, কাপড় চোপড় দিতায় না নি? আর আমি ই বাড়িত আইবার তো 6-7 বছর অইয়া আছে, 6-7 বছর থাকি একবার, এক ফিরা ঈদো আমরারে কাপড় দিছে না, সারা ফুন্না ফুন্না কাপড় দি ঈদ করছি। ই ফিরা ঈদো তে আমরারে নয়া কাপড় লইয়া দেও। ও বেটি ফুয়ার বউ হুনো, তুমি যে করা লইলতায় কাপড়, টেকা পয়সা আছে নি তুমার বাপর? এমনেউ রইদে আমারে বানাইয়ার যে পাপড়। ও আব্বা, তুমার ফাজিল মাত বাদ দেও, কাপড় লইয়া দিতে কি না অখন কও। ওই রে গো, অউ মাত আমিও মাতিয়ার। টেকা নাই বাপর, হালি করা লইলতায় কাপড়, টেকা পয়সা নাই, বুঝছো নি? টেকা নাই। ও আব্বা, ই বাড়ির মাঝে যদি আমরা কুন্তা লই, হয়তো তুমি তাইন আনিয়া দেও, আমরা তো নিজর ইচ্ছায় কুন্তা লইতাম পারি না। তুমার ফুয়া তো আমরারে কুন্তা তানর ইচ্ছা তাইন আমরারে কলো কলো লুকাইয়া আনিয়া দেইন না, এটাও দিন তুমি তাইন তো দেও, আমরা তো ইচ্ছা কুন্তা লইতাম পারি না। ও হুনো মাত, ফুয়া লুকাইয়া আর কিতা নিত নি? আব্বা থাকতে ফুয়া লুকাইতো কিতা লই? যেটাও দিয়ার তো দিয়ার নাই, সামনাসামনি দিয়ার নানি। কত সুন্দর সুন্দর কাপড় আয় নানি, মাঝে মধ্যে আয় তো। সারাও তো দেবা ওর। কিতা গো, কুনু কমি আছে নি? আয় তো আব্বা, সব সেকেন্ড হ্যান্ড কাপড় আয়। ওই রে গো বইন, হাছা মাত মাতিছত, ফরতে ফির আমরারে তাইন নিলামি কাপড় দেইন, একটা বার পারছইন না আমরারে বালা দামি কাপড় এখান দিতা। কাপড়, ফরতে বছর লিলামি কাপড় অউক আর সেকেন্ড হ্যান্ড কাপড় অউক, তেবো পাইছো। ই বছর কাপড়র আর চউখ দেখতায় নায়। অউ যে বাক্সত ট্রাঙ্কর ভিতরে ফুন্না হাড়ি আছে, অতা ধইয়া ইস্তরি মারিয়া অতা দি ঈদ করবায়। আর নয়া কাপড় চউখ দেখতায় নায়, আর ফুন্না কাপড়ও বালা, লিলামিও বালা, কুন্তাও দেখতায় নায়। ফুন্না কাপড় দি ঈদ করবায়। ও আব্বা, অউ যে অত পারা ছিড়ামি কররায়। আম্মারে এদিন তুমি নয়া হাড়ি কতখান লইয়া দিছলায় নি, ইলা ইয়াদ আছে নি তুমার? আমরারে দিতে পারতরা না, আর মারে কিতা দিতো? তুমরা যে করায়, তুমরার হড়িরে কাপড় দিছি না। আমার যে বউ, জীবনে তাইরে আমি কাপড় দিছি না। তাইর বাপর বাড়িত গিয়া বিয়ার সময় তিন চাইর ট্রাঙ্ক ভরিয়া কাপড় দিছলা, অতা পিন্দিয়া তাইর জিন্দেগিও গেলো। আমার ইয়াদ অইলো গিয়া, আমি সুতার নাল একটাও তাইরে দিছি না। আর তুমাতান মাসে, চান্দে, ঈদে খালি কাপড় লাগে, কাপড় লাগে। ও আব্বা, হেতুকু আগর আমলি এক জমানা আছে, হেতুকু কাপড় না দিলেও অইলো না, হেতুকু মাইনষে মাটির বাসনো রান্দিয়া খাইছইন, আর আমরা এখন কারেন্টর চুলা ছাড়া রান্দিও না। ওই, আগর মানু আর এলকুর মানু, আগর মানু আটিয়া যাইতে কিওর গাড়ি ঘোড়া, আর এলকুর মানু আটিয়া যাইতে দেখা যায় 80 বছরর বুড়া। ও আব্বা, ইস্তরি মারিয়া আমি পুরানা কাপড় পিনতে পারতাম না, লাগে তুমি নয়া কাপড় আমারে কিনিয়া দিও না। আস্তা বাড়ি আর দুই দে। এ, এ বাবা, হুনো না, মাত আছলো। কিতা মাত? আইলা এদিন দুইজন। অউ যে না গেল তো লাগান আমার দিও কান্দর দারো, আইয়া তো চুপ দিতায় না কিতা? দই গেল, তুমারে চুপ দেওয়াত আইছি না, মাত এখান আছলো। কিতা মাত? কও। তুমারে আমরা টেকা 2000 দিমু, অগুন লইয়া আমরারে বাজারো লইয়া যাও, কাপড় আনিয়া দেও। গো সিনার ভাই, তুমরা টেকা কানো পাইলায় বে? টেকা 2000 কানো পাইলায়? ওই, তুই কানো পাইছস? কানো পাইতাম কিতা? আমি বাড়িত আমার ভাইরে ফোন মারিয়া কইছি, আমি কাপড় লইতাম, টেকা তো বাদে আনিয়া দিয়া গেছে। ইয়া, গের গের দে। তোর ভাইরে কইছি তুই টেকা আনিয়া দিবার কথা। আমি তো আটটার সময় তোর ভাইরে কিতা লই কই দে? ওই, না, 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 তা কইবো না, তুমি কাপড় লইয়া দেরায় নি। এ, বাজি আছইন, বাজিয়ে লইয়া দিবা, বাজিয়ে লইয়া দিবা। আমি কিতা লাগি দিতাম? ও, তুমার বাপে কইছইন পুরানা কাপড় ইস্ত্রি দি পিন্দিতাম। ইয়া, আমি সব হুনছি, আমার বাজির দ্বারা ওই কান মন্ত্র দেরা, বেটারে বুদ্ধি দিয়া চাইছলা, বেটারে ওই দেখি বেটা কিন্তু পারছো না, কিন্তু বহুত চেষ্টা করছলা দুইজনে। আমি কেন দেখছি, হুনছি, মনে করছইন আমি ঘুমাই গেছি। আমি ঘুমাইলে আমার চউখ অগুন মুজি, কিন্তু কান ইখান মুজি না, ইখান খাড়া থাকে। ইখান টাকার লাগা লুচা থাকে, ইখান যদি সব হুনি। এ রে, টেকা 2000 দিমু, লইয়া যাইবায় কি না অখন কও? এই, তুই টেকা দেখাস কিতা লাগি, হে? আমরা এখন কেমন করস? টেকা নাই নি আমরার গেছে। আমরা টেকা ধরতি, বুঝছো নি? টেকা দি বিছনা করি। ওই যে এক ছয় তলা বিল্ডিং ইখান। আমরা দেখি ইজ্জত নিয়ে। এখন দেখ টেকা 2000 মারস। টেকা 2000 কিতা আমার হুন্দারিল না কিতা? ও তো ইলাম। তুমরা মনে করছো আমি তুমরার বাড়ুয়া মনে করছো নি? ওলা কিচ্ছু নি। ওন তো উড়ান হুরিলাম। ইখান মনে হয় আজ সোজা করলাম, সোজা ভাই, কিতা করতাই? ইধর এক দুই দিন রইছে। ও ভাই হুনো, তুমি ওই তোমার ছয়তলা বিল্ডিং দেখারায়, এই ছয়তলা বিল্ডিং দেখাইবার কুনু গুণ নাই। যদি ইদর চান্দে যদি হাড়ি এখান দিতে পারো না। তুমরা কিতা, আমি তো এখন মাতিলে, ইয়া আল্লাহ, এখন তো কিন্তু বিপদই মাতার মুখেদি। এখন যদি আমি কই, তুমরা ইতা আনা ফিন্দে হাড়ি আছইন, এই কত সুন্দর হাড়ি। ইটা তো সারা তো আমরার বাপর বাড়ি আনবার, তার এখান তো দিবার তো বাগ অইছে না, লিলামি ছাড়া। ইয়া আল্লাহ, লিলামি বালা, ইতা খাবো না নি? লিলামি তা মাঝে কিতা ফিন্দইন না নি কিতা? ইতা তো অইলগি সুন্দর। বাগ অইছে না তো দামি হাড়ি এখান দিবার, বালা হাড়ি এখান আনিয়া দিবা। এই লম্বা মাতিস না, না করছি ময়মুন। আর বাতাসা বানু। বাতাসা বানু মারাইও না। বাজারো যাইবা কিনা না অখান কও। আমি মরিয়াও যাইতাম না। নাইত কামানি মরি দিমু লাগে। লিলামি কাপড় আনিয়া দিমু লিয়া, কিন্তু বুঝছইন বালা কাপড় আনিয়া দিতে পারতাম না, আমি যাইতাম পারতাম না, বাজারো যাইতাম না, কুনু অবস্থায় যাইতাম পারতাম না। তুমি এটা খারাপ পাইলে বাবা, তোমার তো টেকা দেওয়া লাগতো না, টেকা তো আমরা দিমু। ও, তুমি দিলে না, তুমি তো যাওগি গাড়ি গাড়ি যাও, কিন্তু আমি যাইতাম পারতাম না। আর আমার জিও ছাড়া ঘরর বাইরে বারইলে তো বুঝার আছে, সে দেখু, গর্দনাত। তে এক কাম করি, দুইওগিয়ে মিলিয়া জামাই আর এগু লইলাই। ও, তুমি ঠিক কথা কইছো, তোমার লাখান জামাইর আমরার দরকার নাই। তোমার যতদিন বাড়ি ঘর উড়াইছি, অখন আর তোমার উড়াইতাম না, নয়া যেগু আইবো, অগুরে দি উড়াইমু। তুমি এক কাম করো, কাপড় চোপড় লও, লইয়া বারইয়া যাও। ইয়া, গের গের রে, খাইছে রে, আমার বাড়িত রইতা, আমার বাড়িত খাইতা, আমার মুখর উপরে উঠে আমার ফুকর দিতা। আমি যাইতাম কিনি আমার বাড়ি ফালাইয়া, হে ইঙ্গা হাগাডালি, হাগাডালি, কিন্তু এইবার খাবে বাইরে। তাকিয়া করতে গিয়ে, তাকে তো কুনু কামো লাগের না। ও, তুমরা যাও, তুমরা যাইতা পারো বাড়ি, কিন্তু আমি যাইতাম না, আমি আমার বাড়ি। যাইতাম। আমরারে ইনো গিয়া আনছো, তোমার বাপে গিয়া আনছো আমরারে। এ, বাপে আনলে তো খালি আমি খালি ইয়া খাইয়া, না, বাপে লইয়া খাই দিয়া। আমার কথায় চলতে অইবো। আমি ই বাড়িত থাকতাম, আমার বাপর জাগা, আমার বাপর ঘর, এই বিল্ডিং আমার, গিরিল আমার, ও বাইক আছে, ইখানো আমার, আবার আমার কতই যাইতাম কি? কন্দাসর কন্দাস খানো একটা দিমু শেষ করিলিমু। গাগাডালি, গাগাডালি, তো জামাই লইতে অইলে আরেকগু। বুঝছি, তোমার ইলা ঠিক করে অইতো না। তুমি এক কাম করো, ফুটকির মাঝে যেগুন বাসন তো আছে, ওগুন আনিয়া সুন্দর করি ধইয়া, উন্দালো নিয়া তো সুন্দর করি যাও ইস্তারর আগে। ইয়া আল্লাহ, ও আল্লাহ, আমারে উঠাইল। ও ময়মুন, আমি তোমারে বিয়া করছি না, তুমি আমারে বিয়া করছো। হ্যাঁ, তুমি বিয়া করছো। তো আমি বিয়া করছি, অয়। আমি তোমার বউ নি, বউ নি। হ্যাঁ, বউ থাকি, তুমি তো জামাই। জামাই, ইখান যদি বুঝো যদি, তে আমারে কিতা লাগি করা বাসন ইগুন মাঞ্জি আমি নিয়া উন্দালে রইতাম গো, মাইলে না উড়ে। তুমি না আমরার কথা হুনো না, কিতা করতাম তে? জামাই লাখান কাম করো আগে। আট দশ জন লাগি লইয়া আমি খাইয়ার, আমি কিলা খাইয়ার তোমার দান্ডে লইয়া। হ্যাঁ, কিলা খাইতা, কিলা? ওর নানি কিতা খাওয়া? এক আল্লাহ ছাড়া কইয়া না, আর কেউ জানে না, এই দুনিয়ায় জন কত কষ্ট করি খাইয়ার তোমার দান্ডে লইয়া। দুইজন দুই আর লাগে। ও, আমরা আল্লাহ সুখে খাইয়ার তোমার ঘরো, নানি? দূর যা। ও কথা নয় তো, ও গতিকে আমার ভালা লাগে। ও ভাই, হুনো, বাথরুমো আমার কাপড় ধোয়া আছে, সুন্দর করিয়া ধুইয়া মেলিয়া দিও। আচ্ছা, ওই হুনছাইন, তুমরা দিওটার এক জরা আমার লাগি মায়া দয়া আছে নি? ও যে 4-5 বছর থাকি তুমরা লইয়া খাইয়ার, ও 4-5 বছর থাকি আমি তুমরার কাপড় খান ধুইয়া দিয়ার, একটা দিন, একটা দিন আমার একটুকু গেঞ্জি দিছলায় নি ধুইয়া তুমরা? কও চাইন। তোমার কুনু কাম করা লাগতো না, সব কাম আমরা করমু, বাসন ধোয়া, কাপড় ধোয়া, ঘর হুরা, ঘর মুছা, সব তো আমরা করমু। তুমি কিন্তু খালি আইজকু আমরারে বাজারো লইয়া যাও গিয়া। লইয়া যাইবা নি না আমরারে বাজারো? যদি লইয়া যাও, ঘরর সারা কাম আমরা করমু। বুঝছি, দুইজনরে লইয়া মোর বাজারো যাওয়া লাগবো না নি? যদি বাজারো লইয়া যাই, মনে কয় মোর ফিরসাল কাম গেছাইন হরবা। আচ্ছা, ঠিক আছে, লইয়া যাইমু। কিন্তু মাত আছে আরেকখান, 2000 অইতো না, দুইজনে মিলিয়া টেকা 5000 বার করো, লইয়া যাইমু। আচ্ছা, অইবো। হে, অইবো নি? অইবো। ইয়া আল্লাহ, বড় কষ্ট অইলো কিন্তু কইতে। চলো, আও, ঘরো আও। বড় কষ্ট অইলো তোমার দানোর 5000 কোয়া। ফুয়ার বুয়াইন্তে মাতিত্রা হুনিয়ার কানে, বালা কাপড় নিত্রাগি মানে। কাপড় লইতা মনর সাধে, বাছা কারা ওতা কিনতানি বাদে। কইলাম তারারে বাজারো তো গেছো, হননি আমারে বেচো। না অইলে ভাই হুনো, ঘরো আছে দুধর গাই, বেচিয়া কিনো, আমার কুনু আপত্তি নাই। উত্তর দেইন হুরুতার মায়, কইন আমার কুনতা লাগতো নায়। না, ই যে বাট আরম্ভ অইছে। হুরুতার মার যখন লাগতো নায়, বাকি এরার ও বাজি, জিনিসটা তো এখন উল্টা অইগেছে। উল্টা? ইগুন তো এখন কথা মানতা না ঘরো। কিতা অইছে? এখন তারা মানে চিল্লাই, মানে ইলা লগ ধরা ধরছে না রে, যেন তারা কাপড় লইতা। এখন কাপড় যদি লইয়া দেই না, তারা এরা উঠিয়া কইতো বুলে জামাই আরেগু লই দিতা। নাউজ আস্তাগফিরুল্লাহ, কিতা কস? এখন দুষ তো আমার, হুরুতা মুরুতা নাই। এখন তো আমার তো মনে করো যেতা করা লাগে, আমিও করতে লাগবো। ও বাজি, অগুন তারা লইয়া বাজারো যাই গিয়া, গিয়া আমার তো তুড়াতুড়ি কাপড় লইয়া আই ধর। আনাইলে তো বিষয় লম্বা অই যার, বুঝবার আয় তো। আচ্ছা, হবা হুন চাই। ইতার পুন্না কাপড়ে ঈদ অয় না নি? মানিত্রা যাবা, আমি তো কইলাম তো, পুন্না কাপড়ে ঈদ অইবো, দইয়া দেও, ইস্ত্রি মারো, ঈদ করো। তোর মারও কাপড় লাগে না, তাইর বেটির পুন্না কাপড়ে অই যায়, তারা নয়া লাগি যায়, হালি নয়া, নয়া লাগাইতা। অইছে, তুমি আর সাদা কালা দিন গেছে, আইছে রঙিন, পুন্না চুঙ্গা বদলি অইছে, tight tight jeans. হো, তোর হরুকে যাচ্ছে জিন্সও লাগায় মাঝে মাঝে। এখন আর ইতা চিল্লাইল বাদে, ঘরো হুনে যদি বাদে আরো উল্টা রিয়াকশন করবা, আমারে আরো কইবা, হালি কাপড় ওতা ধুইয়া দিয়ে দিতাম। তে ভাই হুন, হবা। বাজারো লিয়ে যাইবার ব্যবস্থা করো। ভাই, বাজারো। ওই। এবলা অইলো দিনকাল। আর বাজারো বেটিন্তর ভিড়, বেটাইন্তর ভিড়, আর গরম। এক কাম করি। ইতা তো দুষ আমরার। আর হুনস না, হবা, ইফতার করিয়া ধীরে শান্তিতে, তেরাবি বাদে, রাইত যাই, গিয়া কাপড় লইমু, মানুষও থাকবা কম, ধীরে শান্তিতে আরামে কাপড় লইমু, যাইমু। আচ্ছা, ঠিক আছে। ওই এখন কাম নাই। আচ্ছা, ঠিক আছে, সময় চলো, ঘরো চলো। ওই, তেরাবি বাদে না নি? তেরাবি বাদে। আচ্ছা, ও তো ভিড় কম থাকে। ওই না, ওই তো, ওই তো। ইফতারর কিতা বানাইছইন? হেই, ইফতারর রেডি করো।